반갑습니다. 네, 제가 여태까지요, 종이 비행기 방송을 한 반 정도 올린 것 같아요, 제 방송 중에. 근데 설명해드린 적은 딱히 별로 한 번 정도밖에 없는데, 제가 그때는 없었던 비행기를 또 발명을 했어요. 제가 지금 얼마나 많이 적었냐면요. 보여드릴 텐데. 이 정도. 지금 이거 좀 되게 적어 보이잖아요. 제가 한번 보여드리도록 하겠습니다. 네, 자, 지금 이만큼을 제가 접어놨습니다. 접었습니다. 네, 참 많이 접었죠? 네, 이거를 제가 소개해드리도록 하겠습니다. 네. 네. 아, 제가 이걸 왜 껴놨냐면요. 일부러 이렇게 해놨어요. 그런데 제가 다 비워둔데, 종이비행기를 이렇게 세워놔요. 종이비행기 전시관이죠? 제가 나중에 보여드리려고 했습니다. 아, 그거 많다. 난 종이비행기 부자다, 말이지. 처음부터 다 설명하도록 하겠습니다. 네, 이 비행기는요, 제가 유튜브에서 쉽게 찾을 수 있는 그런 비행기. 얘는요, 단순하게요, 진짜 쉽게 접을 수 있어요. 이렇게 봐도 좀 쉬워 보이지 않아요? 그냥 원래 오리지널 비행기에서 이렇게 접은 다음에 여기서 위로 올리고 다시 내린 다음에 바닥을 접고 하면 끝이에요. 간단해요, 이 비행기는. 일단 됐고요. 자, 글라이더. 다들 제가 저번에 설명해드렸죠? 그 다음에 자, 이거는 배꼽 비행기인데요. 이것도 저번에 설명해드리니까 패스. 그리고 제가 이번에 이거를 설명 안 해드렸죠? 네, 이거를 헷갈리시는 분들이 있는데 제가 여기서 세계 그 최고 기록 비행기 이거다. 요걸 하는데 이거랑 비슷하게 생겼는데 제가 이건 유튜브에 찾았는데요. 이건 유튜브 찾지 않고 제가 직접 재발견을 했습니다. 이거는 아래로 이렇게 던지면요, 이게 혼자 이렇게 퍼서 올라갑니다. 이걸 이렇게 던지려면은 좀 그냥 밖에서 바람 안 부는 애를 하려면 정말 오래 납니다, 이게. 하지만 집안에 천장이 낮잖아, 천장이 있잖아. 그러니까 아래로 던지면 되고요. 이건 제가 설명해드렸죠. 그리고 자, 이거 제가 접느라 진짜 고생 많이 했어요. 힘들었어요. 자, 그리고 이거 좀 특이하게 생겼는데요. 자, 이게 어떻게 날리는 거냐면 요 밑에 요 부분 있죠, 요 세모. 여기 이렇게 잡고 이렇게 던지는 겁니다. 좀 특이하죠. 자, 그리고 이거 보고 많은 분들이 놀라실 거라 믿습니다. 학비행기. 학처럼 마치 생겼지만 원래 종이학 같은 거를 접어서 날려봤어요. 제가 여태까지 날려봤지만, 제가 여태까지 수많은 학을 접어봤지만 날은 학은 없었어. 하지만 이건 좀 특이하게 날더라고요. 그래서 제가 한번 이 부분을 잡고 이렇게 날려봤거든요. 이거를 이렇게 날리면요, 잘 안 날아갔어요. 맞나요? 날려볼까요, 여기서? 날아가네? 아, 잠깐만요. 네, 제가 이거를 한 방 날려봤더니 날아가긴 하는데 가다가 뒤집히는데 그럴 바엔 차라리 여기 이렇게 자꾸 이렇게 날리는 게 좀 편할까요? 그리고 합을 해주시면 되겠습니다. 그리고 제가 다음에 방송 올리려고 했는데 학을 너무 복잡해요, 이게. 자, 이거는요, 요거 미니 사이즈. 여보세요, 이거는 달라요. 이거는 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하지만 이거는 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟 개밖에 안 돼요. 네. 그리고 그다음에 쌓아놓은 거 진짜 많다. 근데 이렇게 많을 줄 몰랐다. 제가 여기 세워둘 때는요, 제가 이거 왜 이렇게 된 게 없지라고 생각했는데 되게 많네요. 제가 이거는 제가 직접 여러 부분 접어가지고 저도 좀 구겨졌어요. 여러 번 하다 보니까. 그래가지고 이 비행기를 제가 발명하느라고 진짜 고생했어요. 고생한 비행기들 많아요. 제가 고생시킨 비행기. 자, 이 비행기는요,
쉽고 간단하지만 멀리 날아가는 비행기입니다. 아주 좋아요. 자, 그리고 다들 알다시피 부메랑. 그 다음에 네, 첫방. 이거를 제가 방금 접었던 거예요. 방송 찍기 바로 전에. 자, 이거를요, 자, 여기를 잘라놨어요. 가위로 이렇게. 그래가지고 이거를 바람의 저항을 받아서 잘 날아요. 자, 이거는 뭐였더라? 아, 이거 유튜브에 되게 쉽게 찾았다. 그거죠. 그 다음에 이제 2개가 남았습니다. 이 비행기인데요. 이 비행기는요, 정말 제가 이름을 총알 비행기라 정했어요. 왜냐면요, 이걸 이렇게 잡고요, 그냥 평소에 던지듯이 그냥 이렇게 휙 날려면은 별로 안 날아가는데, 제가요, 직접 날려보면은 이게요, 제가 정확히 하고 이 갈 때도 이렇게 막 돌아가면서 와요. 이게 정말 잘 날아가고 빠르고 멀리 날아가고 정확한 비행기. 제가 거의 제일 좋아하는 비행기죠. 네. 마지막 비행기는요. 네. 마지막 비행기는 이 오징어 비행기 제가 정말 설명이 적죠. 자, 하나하나 이렇게 세워가지고 보여드리도록 하겠습니다. 아, 이건 정말 좀 못받아. 자, 일단 첫 번째, 이게 좀 부족해가지고 일단 이 정도. 자, 바뀌어라 뿅. 이제 두 번째, 바뀌어라 뿅. 네, 마지막으로 이렇게 세 번을 나눠가지고 했습니다. 네. 지금 이 정도면은 진짜 많은 걸 인정해줘야 돼요. 네, 그러니까 자, 이거를 보고 정말 대단하다. 진짜 연구 많이 했다. 정말 대단하다까진 아니고 아니 그것도 좀 아닌데. 일단은 뭐 구독 많이 해주시고요. 아, 잠깐만요. 네, 비행기 전시관을 보여드리도록 하겠습니다. 일단 처음 칸, 네, 이렇게 돼 있고요. 자, 둘째 칸, 자, 셋째 칸, 자, 넷째 칸. 네, 이런 식으로 비행기 전시관 제가 이렇게 책상에 내놨으니까, 네, 네, 이 정도면 잘한 거죠? 네, 구독 많이 해주시고요. 네, 여기까지 방송 봐주셔서 감사합니다.